오늘의 수확 땅두릅, 취나물, 고사리. 아이고 예스겠네. 쑥튀김. 우와 해먹어야 쓰겠네 나도. 오 작품이다 작품. 우와. 산에서 캐온 거라 진짜 보약이지 보약. 이거는 저기 땅두릅 손질해서 튀겨놓은 거. 나는 이 쑥이 금방 될 줄 알았더니 더 안 익은갑다. 안 익은 되기가 안 돼. 바삭 안 해. 네. 쑥에서 뭐 성분이 나왔을까? 나는 저거 땅두릅이 오래 걸릴 줄 알았더니 두릅이 꼭 고구마 같이 맛있구만. 소금이 비우고 더 맛있어. 이야. 저기 냉이는 튀겨 먹어봤어도 쑥은 이렇게 안 튀겨 먹어봤네. 내일은 무슨 음식이네. 쑥 한 번 안 뒤집어? 안 되네. 안 됐어. 튀기려면 큰 놈, 뽀뽀 놈 뜯어갖고. 오 일부러 연한 거 말고. 이거는 한번 더 튀겨야 될 것 같아. 그러면 아니 바삭하네. 바삭바삭해. 일부러 나도 산에서 째까 뜯었는데 국 끓여 먹으려고 했더니 이렇게 먹어야 쓰겠구만. 우와 참. 우리 행사 때 튀김 장사 할까? 아니. 그죠? 아무것도 안 해. 너무 익어버리네. 우와. 아따 기름 맛이지. 그렇지. 전이나 튀김은 기름 맛이요. 그래. 밥수로 해갖고. 예, 간장도 그냥 매운 고추 빨리 넣어갖고 오셔, 기가 여기 막히네. 달래고.